안녕하세요. 저는 비영 태권도에 다니는 노트티 소녀 윤건아입니다. 안녕하세요 친구들, 윤건아입니다. 오늘은 ZM
방법 완성. 그리고 투유 변신 방법도 보여줄게요. 투유는 여기를 다시 내려주고요. 이곳을 이렇게 해주고요. 이렇게 펴줍니다. 여기도 마찬가지로 이렇게 해줍니다. 여기다가 해놓고요. 여기 이 부분 보이시죠? 반대쪽도 이렇게 해주고요. 이곳에 펴줍니다. 이렇게 해주고요. 여기를 이 꼬리 부분 보이시죠? 꼬리 부분은 이렇게 해주고요. 이곳을 이렇게 꺾어줍니다. 이하나 얼굴이 조금 보이시죠? 여기다가 이렇게 하면 얼굴과 목이 동시에 나오고요. 그리고 이쪽을 다시 해주면 투유 변신 방법 완성. 이 친구들도 헤어 카봇이 처음 본다면 번호를 신청해주세요. 그러면 오늘 여기까지.